Hello friends, welcome to our channel Bro and Sis Tech and Vlogs. స్పైసీ అండ్ ఈజీ పాట్ బిర్యానీ చేయడం ఎలానో నేర్చుకుందాం. ఓకే, లెట్స్ గెట్ ఇంటు ది వీడియో. కావాల్సిన పదార్థాలు: చికెన్, ఉప్పు, కారం, ఆయిల్, అల్లం వెల్లుల్లి పేస్ట్, తరిగిన పచ్చిమిర్చి, ఉల్లిపాయలు, పసుపు, చికెన్ మసాలా, లవంగాలు, మిరియాలు, ఇలాచి, బిర్యానీ ఆకు, చెక్క, డ్రై పుదీనా, జీలకర్ర, కరివేపాకు. ముందుగా స్టవ్ వెలిగించి ఒక కుండ పెట్టి అందులో 2 స్పూన్స్ ఆయిల్ వేసుకుందాం. ఆయిల్ కాగిన తర్వాత ఆనియన్స్, పచ్చిమిర్చి వేసి కొద్దిగా సేపు వేయించుకుందాం. అవి వేగిన తర్వాత కరివేపాకు, లవంగాలు, ఇలాచి, మిరియాలు వేసి ఫ్రై చేసుకుందాం. ఇప్పుడు బిర్యానీ ఆకు, డ్రై పుదీనా, దాల్చిన చెక్క, జీలకర్ర వేసి దోరగా ఫ్రై చేసుకుందాం. అవి దోరగా వేగిన తర్వాత చికెన్ ముక్కలు, పసుపు, ఉప్పు, అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా కలిపి కొద్దిసేపు ఉడికించుకుందాం. ఇప్పుడు చికెన్ మసాలా వేసి బాగా కలుపుకోవాలి. కారం వేసి ఫ్రై చేసి కొన్ని వాటర్ వేసుకొని ఉడికించుకోవాలి. చికెన్ ఉడికేలోపు మనం బ్రౌన్ ఆనియన్స్ ప్రిపేర్ చేసుకొని పక్కన పెట్టుకుందాం. ఇప్పుడు పొడి పొడిగా ఉడికించుకున్న బాస్మతి రైస్ని వేసుకుందాం. నీట్గా రైస్ని స్ప్రెడ్ చేసి ముందుగా వేయించుకొని పక్కన పెట్టుకున్న ఫ్రైడ్ ఆనియన్స్, కొత్తిమీర వేసి ఈ విధంగా మూత పెట్టి 10 మినిట్స్ దమ్ చేయాలి. ఈ బిర్యానీకి బెస్ట్ కాంబినేషన్ బాజీ. సో ఇప్పుడు మనం బాజీ ప్రిపేర్ చేసుకుందాం. ఒక ప్యాన్ పెట్టి ఆయిల్ వేసి పచ్చిమిర్చి కొద్దిసేపు ఫ్రై చేసుకోవాలి. అవి ఫ్రై అయిన తర్వాత కట్ చేసి పెట్టుకున్న టొమాటో పీసెస్ని వేసి కొద్దిగా సేపు ఆయిల్లో మగ్గించుకోవాలి. అవి మగ్గిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసి కొద్దిసేపు వేయించుకోవాలి. ఇప్పుడు క్లీన్ చేసి పెట్టుకున్న గోంగూరను వేసి కొద్దిగా సేపు మగ్గించుకోవాలి.
గోంగూర మగ్గిన తర్వాత కాస్తంత చింతపండు వేసి ఉప్పు వేసి గ్రైండ్ చేసుకోవాలి. అంతే, టేస్టీ భాజీ రెడీ. ఈజీ అండ్ టేస్టీ పాట్ బిర్యానీ విత్ భాజీ రెడీ. ఎంజాయ్ చేయండి. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. బాయ్ ఫ్రెండ్స్, మరి నెక్స్ట్ వీడియోతో కలుద్దాం.